శుద్ధ హృదయం కలుగ చేయుము శుద్ధ హృదయం కలుగ చేయుము శుద్ధ హృదయం కలుగ చేయుము నాలో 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 శుద్ధ హృదయం కలుగ చేయుము శుద్ధ హృదయం కలుగ చేయుము నీ వాత్సల్యం నీ బాహుల్యం నీ కృప కనికరం చూపించుము నీ వాత్సల్యం నీ బాహుల్యం నీ కృప కనికరం చూపించుము పాపము చేశాను దోషినయున్నాను పాపము చేశాను దోషినయున్నాను తెలిసియున్నది నా అతిక్రమమే తెలిసియున్నది నా పాపములే తెలిసియున్నది నా అతిక్రమమే తెలిసియున్నది నా పాపములే నీ సన్నిధిలో పరిశుద్ధాత్మతో నన్ను నింపుమయ్యా నీ సన్నిధిలో పరిశుద్ధాత్మతో నన్ను నింపుమయ్యా శుద్ధ హృదయం కలుగ చేయుము శుద్ధ హృదయం కలుగ చేయుము శుద్ధ హృదయం కలుగ చేయుము శుద్ధ హృదయం కలుగ చేయుము నాలో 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 శుద్ధ హృదయం కలుగ చేయుము శుద్ధ హృదయం కలుగ చేయుము మా హృదయాన్ని పవిత్రపరచు ప్రభువా నా దోషము మీరు ఎరిగి ఉన్నారు నా పాపము మీరు ఎరిగి ఉన్నారు మా అతిక్రమము మీరు ఎరిగి ఉన్నారు ప్రభువా లార్డ్ you know my iniquity you know my transgression you know my sins o Lord Lord this hour we ask you to wash us in the holy blood Jesus cleanse our mind cleanse our hearts in the holy and precious blood of Jesus తండ్రి యేసుక్రీస్తు పరిశుద్ధ రక్తంలో మమ్మల్ని కడగమని ప్రార్థిస్తున్నాం మా పాపాన్ని కడగండి మా అతిక్రమాన్ని కడగండి మా దోషములు కడగండి ప్రభువా ప్రభువా ఎర్రగా నీ పాపములు నిన్నను అవి మంచు వలె కడుగు వేస్తానన్నవే ప్రభువా మా పాపములు ఎర్రగా ఉన్నాను ప్రభువా మంచు వలె కడిగి వేయమని ప్రార్థిస్తున్నాం Cleanse us, O Lord. Sanctify us, O Lord. Purify us, O Lord. నీ జ్ఞానమును నీ సత్యమును నీ అంతర్యములో పుట్టించుము నీ
జ్ఞానమును నీ సత్యమును నా అంతర్యములో పుట్టించుము. ఉత్సాహ సంతోషం నీ రక్షణానందం, ఉత్సాహ సంతోషం నీ రక్షణానందం కలుగ చేయుము నా హృదయములో, కలుగ చేయుము నా హృదయములో, కలుగ చేయుము నా హృదయములో, కలుగ చేయుము నా హృదయములో. నీ సన్నిధిలో నా పాపములే ఒప్పుకుందునయ్యా, నీ సన్నిధిలో నా పాపములే ఒప్పుకుందునయ్యా. శుద్ధ హృదయం కలుగ చేయుము, శుద్ధ హృదయం కలుగ చేయుము, శుద్ధ హృదయం కలుగ చేయుము, శుద్ధ హృదయం కలుగ చేయుము. స్తోత్రం ప్రభువా, నీకు వందనాలు, నీకు స్తోత్రాలు. మా హృదయాన్ని శుద్ధీకరించమని ప్రార్థిస్తున్నాం. మాలో ప్రతి అణువును ప్రభువా శుద్ధీకరించమని ప్రార్థిస్తున్నాం. ఈ సమయంలో అడుగుదామా? కీర్తనకారుడు అంటున్నాడు, ప్రభువా నా పాపములను ఎరిగి ఉన్నావు, నా దోషములను ఎరిగి ఉన్నావు, నా అతిక్రమములను ఎరిగి ఉన్నావు ప్రభువా, నీకు వందనాలు. ప్రభువా ఈరోజు ఆ దావీదు చేసిన ప్రార్థన మేము చేస్తూ ఉన్నాం, ఆ దావీదు చేస్తున్న ప్రార్థన మేము చేస్తున్నాం నాయన. మా అతిక్రమములను, మా దోషములను, మా పాపాలని మేము ముందుకు తీసుకొని వస్తున్నాం ప్రభువా. మా ఆశీర్వాదానికి ప్రతి ఆటంకంగా ఉన్న ప్రతి పాపం అనే అడ్డుగోడని తొలగించమని ప్రార్థిస్తున్నాం. మాకు శుద్ధ హృదయం కలుగచేయు. గివ్ us a pure heart, O Lord, a heart that longs for you, a heart that always, O Master, seeks you, a heart that always has a place for you. ఒకసారి దేవుని అడుగుదాం, ప్రభువా అలాంటి హృదయం నాకు ఇవ్వు, అలాంటి హృదయం నాకు ఇవ్వు ప్రభువా, శుద్ధ హృదయం నాకు ఇవ్వు ప్రభువా, పరిశుద్ధమైన హృదయం నాకు ఇవ్వు ప్రభువా, నిన్ను ఆరాధించే హృదయం నాకు ఇవ్వు ప్రభువా, నిన్ను సేవించే హృదయం నాకు ఇవ్వు ప్రభువా. యేసు నామంలో అడుగుచున్నాము తండ్రి, ఆమేన్, ఆమేన్. దయచేసి కూర్చుందాం. ఈరోజు మనకి సిస్టర్ జోస్లిన్ గారు చెన్నై నుంచి, JCILM మినిస్ట్రీస్ నుంచి ఈరోజు మన మధ్యలో వాక్యాన్ని పంచుకోవడానికి మన మధ్యలోకి వచ్చారు. బ్రదర్ జాన్సన్తో అనేక ప్రాంతాలకు వెళ్ళి సిస్టర్ సువార్తని బోధిస్తుంటారు. సో వి వెల్కమ్ యూ సిస్టర్ టు షేర్ ద వర్డ్. Praise the Lord. Praise the Lord. Hallelujah. Praise the Lord. Praise the Lord. Thank you, Jesus. Thank you, Jesus. Thank you, Abba Father. Holy Spirit, we thank you. పరిశుద్ధాత్మ నీకు వందనాలు. You take complete control of this session. ప్రభువా మాకున్న ఈ యొక్క సెషన్ని మొత్తం కూడా నీ ఆధీనంలో తీసుకోమని ప్రార్థిస్తున్నాం. You think through my mind, Lord, and you speak through my mouth. ప్రభువా నా ఆలోచనల్లో మీరు ఉండండి, నా నోటి మాటల ద్వారా మీరు మాట్లాడండి. Making this teaching extremely simple, easy and practical. ప్రభువా ఇది అందరికీ అర్థమయ్యే విధముగా ఈ యొక్క మాటలు, ఈ వాక్యం ఉండేలాగున కృప చూపండి. Whenever the disciples went and preached, ఎప్పుడైతే శిష్యులు వెళ్ళి వాక్యాన్ని బోధించారో, it is you who are with them, working with them and confirming
every word with signs accompanying. ప్రభు ఆ శిష్యులతో మీరుండి వాళ్ళు మాట్లాడిన ప్రతి మాటని నెరవేర్చి ఆశ్చర్యక్రియలు సూచక క్రియలతో మీరు నిర్ధారించారు ప్రభువా. It is you with us, Lord, and it is you who's confirming every word of yours with signs accompanying. ప్రభువా నీ వాక్యాన్ని ఎప్పుడు కూడా స్థిరపరుస్తూ దృఢపరుస్తూ అద్భుతాలు ఆశ్చర్యక్రియలు చేస్తూ ఉన్నారు నాయన, మీకు వందనాలు. In Jesus' name we pray, Father. యేసు నామంలో అడుగుచున్నాము తండ్రి. Amen. ఆమేన్. Praise the Lord. ప్రైజ్ ది లార్డ్. Thank you, Jesus. థాంక్ యూ జీసస్. Hallelujah. హల్లెలూయా. Praise God. ప్రైజ్ గాడ్. So according to the word of God, దేవుని వాక్యం ప్రకారముగా we all are in a battlefield. మనందరము కూడా ఒక యుద్ధ భూమిలో ఉన్నాం. Whether you like it or you don't like it, you believe it or you don't believe it. మనము నమ్మినా నమ్మకపోయినా మనందరము కూడా ఒక యుద్ధ భూమిలో ఉన్నాం. And this battle is 24/7. అయితే ఈ యొక్క యుద్ధం అనేది 24 గంటలు 365 రోజులు ఉండే యుద్ధం. That's why we see in the Bible Paul says to put on the whole armor of God. అందుకే పౌలు అంటున్నాడు మీరు సర్వాంగ కవచము ధరించి ఉండండి అని అంటున్నాడు. We are in a battlefield. మనందరము కూడా యుద్ధ భూమిలో ఉన్నాం. If you want the war to stop, it will only happen the day we stop breathing oxygen. అయితే ఎప్పుడైతే మనము దేవుడు ఆ యొక్క ఊపిరిని ఆపేయమంటాడో అప్పుడే ఈ భూలోకంలో ఊపిరి ఆగిపోతుంది. But we should understand where this battle is. కానీ మనము అర్థం చేసుకోవాలి మనము పోరాడే యుద్ధము ఎక్కడ ఉంది అని. Because our enemy, the devil, is already defeated. ఎందుకంటే మన శత్రువైన సాతాను ఎప్పుడో ఓడించబడ్డాడు. Okay, let's go to Ephesians chapter 6, verse number 11. ఎఫెసీయులకు రాసిన లేఖ 6వ అధ్యాయం 11వ వచనంలో మనం వాక్యాన్ని చూద్దాం. మీరు అపవాది తంత్రములను ఎదిరించుటకు శక్తిమంతులగునట్లు దేవుడిచ్చు సర్వాంగ కవచమును ధరించుకొనుడి. Put on the whole armor of God, మీరు ఆ సర్వాంగ కవచమును ధరించుకొని that you may be able to stand against the wiles of the devil. మీరు అపవాది తంత్రములను ఎదిరించుటకు శక్తివంతులగునట్లు అని అంటున్నాడు. Now you have to notice something. It doesn't say against the devil, but it says against the wiles of the devil. అయితే అది సాతానుకు వ్యతిరేకంగా అని చెప్పడం లేదు, కానీ సాతాను తంత్రములు లేదా సాతాను క్రియలకి వ్యతిరేకంగానే మాట రాయబడింది. If we have to understand this battle, ఒకవేళ మనము ఈ యొక్క యుద్ధాన్ని అర్థం చేసుకోవాలి అంటే we have to understand what happened in the Garden of Eden. మనము ఆ యొక్క గార్డెన్ ఆఫ్ ఈడెన్లో ఆ యొక్క అక్కడ ఏం జరిగిందో మనం అర్థం చేసుకోవాలి. If you see, the devil, the serpent, comes very subtly. అయితే మనం అక్కడ చూసినట్లయితే సాతాను చాలా మెల్లగా నెమ్మదిగా వచ్చాడు. Did he come and choke Adam and Eve? నిజంగా వచ్చి ఆదాము హవ్వను చంపేశాడా? Did he try to attack them physically? వాళ్ళని భౌతికంగా దాడి చేశాడా? Or did he come with words? కేవలము మాటల ద్వారానే వచ్చాడు. He came and spoke words and he gave thoughts contradicting to God's word. అయితే ఆయన వచ్చి మాటలు మాట్లాడాడు. ఆయన తలంపులు దేవుడిచ్చిన తలంపుల కంటే వ్యతిరేకంగా ఉన్న తలంపులని ఆ అపవాది మాట్లాడాడు. You know why? ఎందుకో తెలుసా అండి? Because the devil cannot attack Adam and Eve. ఎందుకంటే ఆదాముని అవ్వని సాతాను ముట్టుకోలేడు. Because Adam and Eve was created in the likeness and image of God. ఎందుకంటే ఆదాము అవ్వ దేవుని రూపంలో దేవుని పోలికలో వాళ్ళు సృష్టించబడ్డారు. We see in Genesis chapter 1 verse 26 that God created man in his likeness and image, and God gave man the dominion to rule over this world. అయితే మనం ఆదికాండం 1వ అధ్యాయం 26వ వచనాన్ని మనం చూస్తా ఉన్నాం. దేవుడు తన రూపంలో తన పోలికలో ఆదాముని అవ్వని సృష్టించి తన అధికారాన్ని ఆయనకి ఇచ్చినట్లుగా మనం చూస్తా ఉన్నాం. So this dominion was not given to the devil, but this dominion is given to man. అయితే ఈ యొక్క అధికారం అనేది సాతానికి దేవుడు ఇవ్వలేదు, కానీ ఈ అధికారం అనేది దేవుడు మనుషులకు ఇచ్చినట్లుగా మనం చూస్తున్నాం. Okay, let's go to that, Genesis 1:26. అయితే ఆదికాండం 1వ అధ్యాయం 26వ వచనాన్ని చూద్దాం. దేవుడు మన స్వరూపమందు మన పోలిక చొప్పున నరులను చేయుదము, వారు సముద్రపు చేపలను ఆకాశ పక్షులను
పశువులను సమస్త భూమిని భూమి మీద పాకు ప్రతి జంతువును ఏలువుదుగాక అని పలికెను. And God said, let us make man in our image, after our likeness. Now see this. Let them. He did not say let us and them. He did not say let God and man. He said let them means let man have dominion over the fish of the sea and over the fowl of the air and over the cattle and over all the earth and over every creeping thing that creepeth upon the earth. అయితే ఈ యొక్క దేవుని సృష్టిలో దేవుని పోలికలో సృష్టించబడ్డ మనిషి అన్నిటి మీద అధికారం కలగడానికి దేవుడు ఆయనకి అధికారం ఇస్తున్నట్లుగా ఆ వచనంలో చదువుతూ ఉన్నాం. The reason I read this is many times we think the devil is very powerful. చాలాసార్లు మనం ఏమనుకుంటామంటే సాతాను చాలా బలవంతుడు అనుకుంటాం. Sometimes it looks like the devil has more power than God, the way we speak. అయితే చాలాసార్లు మనం ఏమనుకుంటామంటే సాతానులో ఎలాంటి శక్తి లేదు అని అనుకుంటాం. Many times we say somebody did this, somebody did black magic, somebody, and we always glorify the devil more than God. అయితే చాలాసార్లు మనము దేవుని కంటే ఎక్కువగా సాతానుని మహిమపరుస్తాం. ఇదిగో వాళ్ళు చాతబడి చేశారు, దాంట్లో శక్తి ఉంది, దీంట్లో శక్తి ఉంది అని ఎక్కువగా సాతానుని మహిమపరుస్తూ ఉంటాం. But the scripture says God gave dominion to man. కానీ వాక్యం చెప్తుంది దేవుడు నీకు నాకు తన అధికారాన్ని తన శక్తిని ఇచ్చాడని చదువుతున్నాం. There is one more verse in Psalms 115 verse 16 that says that God, the heaven belongs to God, but the earth he has given to man. అయితే మనము కీర్తన 115:16 వచనంలో మనం చదువుతా ఉన్నాం. అక్కడ దేవుడు ఆకాశంలో దేవుడు అధికారం కలిగి ఉండి భూమి అంతా కూడా మనిషికి ఇచ్చినట్లుగా మనం చూస్తూ ఉన్నాం. Praise God. The heaven, even the heavens are the Lord's, but the earth has he given to the children of men. భూమిని ఆయన నరులకు ఇచ్చినట్లుగా ఆకాశము యెహోవా వశమున్నట్లుగా అక్కడ బైబిల్లో మనం చూస్తూ ఉన్నాం. This verse speaks so many things. అది ఈ యొక్క వాక్యము చాలా విషయాలు నేర్పిస్తుంది. Means God is not responsible for everything that is happening in this planet earth. అంటే ఈ భూలోకంలో జరిగే ప్రతి విషయానికి దేవుడు బాధ్యత వహించడండి. Because God created man just like him. ఎందుకంటే దేవుడు తన రూపంలో మనిషిని సృష్టించాడు. We are not God. అయితే మనం దేవులం కాదు, but we are created like God. మనము దేవుడిలాగా సృష్టించబడ్డాము. And God is saying now you rule over the earth and I am ruling over the heavens. అయితే దేవుడు ఆ మాట ద్వారా వాక్యం ద్వారా ఏమన్నాడంటే నేను సృష్టించబడ్డ నువ్వు భూమిని ఏలు, నేను ఆ యొక్క పరలోకాన్ని ఆ యొక్క పరిపాలిస్తూ ఉంటానని చెప్తున్నాడు దేవుడు. Many times we think, God, why did God stop this? Why did God allow this? Actually, God has given man the dominion to rule over this earth, and God cannot involve in this world without man's cooperation. అదే చాలాసార్లు మనము అనుకుంటాం దేవుడు ఎందుకు అనుమతించాడు, ఎందుకు జరిగింది అని అనుకుంటాం. కానీ మనం ఒక విషయం మర్చిపోతాం. ఏమని మర్చిపోతామంటే ఆ అధికారాన్ని నీకే ఇచ్చాడు, నువ్వు అధికారాన్ని ఉపయోగించుకోవడం లేదు కాబట్టి అక్కడ దేవుడు ఏం చేయలేకపోతున్నాడు. That's why even Jesus has to become the Son of Man to have authority over this earth. అందుకే మన మహిమా స్వరూపుడైన యేసుక్రీస్తు ఈ భూలోకానికి వచ్చి మనిషి కుమారుడిలాగా వచ్చినట్లుగా మనం చూస్తూ ఉన్నాం. Now remember, God is a God who will not violate his word. అయితే దేవుడు ఎలాంటి వాడు అంటే తన వాక్యాన్ని ఎప్పుడు కూడా నిరర్ధకము చేసేవాడు కాదు. Now many times we think God has all power. Yes, God has all power. చాలాసార్లు మనం ఏమనుకుంటామంటే దేవుడికి సర్వశక్తిమంతుడు అనుకుంటాం. అవునండి, దేవుడు నిజంగానే సర్వశక్తిమంతుడు. But God will not violate or change the words that he has spoken. కానీ దేవుడు మాట్లాడిన ఏ మాట కూడా వ్యర్థముగా పోదండి. Because the Bible says God will not alter nor change any word that he has spoken. అయితే దేవుడు మాట్లాడిన ఏ మాట కూడా ఆయన నెరవేర్చకుండా ఉండడు. God himself will abide by the word he has spoken. దేవుడు మాట్లాడిన ఆ మాటని తాను నెరవేర్చేవాడిగా ఉంటాడు. That's why when man committed sin, he can't just say I forgive you, because he cannot violate his own word. దేవుడు ఆ రోజు మనిషి పాపము చేసినప్పుడు వెంటనే ఆ మనిషిని క్షమించలేదు. ఎందుకంటే
దేవుడు మాట తప్పేవాడు కాదు కాబట్టి. Because if there is sin, there should be punishment. ఎందుకంటే పాపం ఉన్నట్టుగా ఖచ్చితంగా శిక్ష ఉండాల్సిందే. That's why he chose to come as a man and die and take our punishment on our place. అందుకే ఆ యేసయ్య మన కోసం ఈ భూలోకంలో మనుష్యావతారం ఎత్తి మనిషిగా వచ్చి మనం పొందాల్సిన ఆ శిక్షను ఆయన పొందుకొని మనకి విజయాన్ని ఇచ్చాడు. Heaven belongs to God. అయితే పరలోకము దేవుడికి సొంతము. But the earth is given to mankind. కానీ భూలోకము నీకు నాకు ఇవ్వబడింది. Not to the devil. సాతానికి కాదు. But the devil wanted that rulership. కానీ సాతాను మాత్రం ఈ భూమి మీద తన అధికారం కలిగి ఉండాలని ఆ సాతాను ప్రయత్నిస్తూనే ఉంది. But now for the devil to have rulership, he needs man's cooperation. అయితే ఈ యొక్క సాతానికి ఈ భూలోకంలో దానికి అధికారం కావాలంటే ఖచ్చితంగా మనుషుల సహకారం దానికి కావాలి. Let's go to Romans chapter 6 verse 16. రోమీయులకు రాసిన లేఖ 6వ అధ్యాయం 16వ వచనంలో వాక్యాన్ని చూద్దాం. Am I going fast? నో ప్రాబ్లం సిస్టర్. యా Okay. 6వ అధ్యాయం 16వ వచనం. Okay, now see this. Know you not that to whom you yield yourselves servants to obey, his servants you are to whom you obey, whether of sin unto death or of obedience unto righteousness. అయితే మీరు ఎవరికి దాసులుగా ఉన్నారో మీరు ఒక్కసారి గమనించుకోవాలి. విధేయతకి దాసులుగా ఉంటే దేవుడికి విధేయిస్తే మీరు నీతిని పొందుకుంటారు. అలాగే పాపానికి దాసులుగా ఉంటే మీరు మరణాన్ని పొందుకుంటారు. Now this scripture says to whom you yield yourself. మీరు ఎవరికి దాసులుగా ఉన్నారు, మీరు ఎవరికి మిమ్మల్ని మీరు అప్పచెప్పుతున్నారు అనేది చాలా ప్రాముఖ్యం. To whom I yield, that person becomes my master and I become his slave. నేను ఎవరికి లోబడుతున్నానో నేను వాళ్ళకి దాసులుగా మారిపోతున్నాను. Now the rulership, the dominion is not given to devil, it's given to us. అయితే ఆ యొక్క అధికారాన్ని దేవుడు సాతానికి ఇవ్వలేదు కానీ నీకు నాకు ఇచ్చాడు. So the devil wanted Adam and Eve to yield to him. అయితే సాతాను ఏం ప్రయత్నం చేశారంటే ఆదాము అవ్వ ఆయనకి సాతాను మాటలకి సాతానికి లోబడే విధంగా లోబరుచుకున్నాడు. If man is going to yield to the devil, now he becomes his master and man will become his slave. అయితే ఎప్పుడైతే మనిషి సాతానికి లోబడతాడో, సాతాను మాటలకు లోబడతాడో ఆ సాతానికి బానిసగా ఉండిపోతాడు. That's why the devil comes very subtle. అందుకే సాతాను నెమ్మదిగా వస్తాడు జీవితాల్లోకి. You know what is the weapon the devil uses? సాతాను వాడే ఆయుధం ఏంటో తెలుసా అండి? Deception. మిమ్మల్ని మోసగించడం, Lies. మీకు అబద్ధాలు చెప్పడం. That is the only, he doesn't have power to attack man. He comes with deception and lies. అయితే మనిషిని ఎదిరించే అధికారము సాతానికి లేదు కానీ మనుషుల దగ్గరకు వచ్చినప్పుడు మోసపూరితమైన మాటలు, అబద్ధాలతో కూడిన మాటలు మాట్లాడి వాళ్ళని మోసగిస్తాడు. That's why the devil came and spoke to Eve what words? He did not attack, he did not choke, he did not use any weapon. He came with lie. The moment she believed the lie and she agreed, she yielded. And when Adam also yielded through the enemy, through Eve, that's when the devil took the ownership, the kingship over man. అందుకే మనం చూస్తూ ఉన్నామండి, అక్కడ సాతాను వస్తూ ఉన్నాడు అవ్వ దగ్గరికి వచ్చి ఆ మోసపూరితమైన మాటలు, అబద్ధాలతో కూడిన మాటలు మాట్లాడి ఆ యొక్క అవ్వను లోపరుచుకుంటున్నాడు. అవ్వ అవే మాటలు మాట్లాడి ఆదాముని పాపంలోకి లాగేస్తూ ఉంది. That's exactly what Paul says in 2 Corinthians 11:3. అదే ప్రకారంగా పౌలు అంటూ ఉన్నాడు. 2 కొరింథీయులు 11వ అధ్యాయం 3వ వచనంలో పౌలు ఇలాగ అంటూ ఉన్నాడు. Praise the Lord. Thank you, Jesus. 2 కొరింథీయులు 11వ అధ్యాయం 3వ వచనం చూద్దాం. Now see what Paul is saying. But I fear lest by any means as the serpent beguiled Eve through his subtlety, so your minds should be corrupted from the simplicity that is in Christ. అయితే అక్కడ చదువుతూ ఉన్నాము, సర్పము తన కుయుక్తి చేత అవ్వను మోసగించినట్లు మీ మనస్సులను చెరపబడి క్రీస్తు యందు ఉన్న ఆ సరళత నుంచి, పవిత్రత నుంచి ఎట్లు మిమ్మల్ని తొలగించాలని వాడు చేశాడో గమనించని పౌలు చెప్తూ ఉన్నాడు.
That's why I told you we are in a battle. అందుకే నేను చెప్పాను మనం ఒక యుద్ధంలో ఉన్నాం. The battle is in the mind. అయితే ఆ యుద్ధము మన మనస్సులో ఉంది. The devil cannot attack you nor do anything without first attacking your mind. అయితే సాతాను ఏం చేయలేదు, మొట్టమొదటిగా అది ఏమైనా చేయాలనుకుంటే నీ మనస్సుని అది ఎదురిస్తుంది, మనస్సుని అటాక్ చేస్తుంది. And the devil will always come and attack you with lies. అయితే ఆ సాతాను నీ మనస్సుని ప్రభావితం చేసినప్పుడు అబద్ధాలతో ప్రభావితం చేస్తా ఉంది, With deception. ఆ మోసపూరితమైన మాటలతో ప్రభావితం చేస్తా ఉంది. And he will always come against the written word of God. అయితే దేవుని వాక్యానుసారంగా రాయబడిన మాటలకి వ్యతిరేకంగా వస్తూ ఉంది. The moment you believe the lie, you open the door for the enemy. ఎప్పుడైతే అబద్ధాలు మనం నమ్ముతామో మనము ఆ యొక్క శత్రువుకి ద్వారాలు తెరుస్తూ ఉన్నాం. As long as there is a lie in you, you have opened door for the enemy. ఎన్ని రోజులైతే మనం ఆ అబద్ధంలో మనం జీవిస్తామో సాతానికి తలుపులు తెరవబడ్డాయని అర్థం. That's why the Bible says you shall know the truth and the truth shall set you free. అందుకే వాక్యం చెప్తా ఉంది, మీరు సత్యమును తెలుసుకున్నప్పుడు ఆ సత్యము మిమ్మల్ని స్వతంత్రులుగా చేస్తుంది. Praise the Lord. ప్రైజ్ ది లార్డ్. Thank you, Jesus. వందనాలు యేసయ్యా. Okay, let's go to 2 Corinthians chapter 10 from verse 3 onwards. 2 కొరింథీయులు 3వ అధ్యాయం 10వ వచనం నుంచి చూద్దాం. 2 Corinthians 10:3. 2 కొరింథీయులు రాసిన లేఖ 10వ అధ్యాయం 3వ వచనాన్ని చూద్దాం. Okay. Actually, all this time it was only foundation. We are going to start now. అయితే ఇప్పుడు మనం మొదలు పెట్టబోతున్నాం. Okay. For though we walk in the flesh, మనము దారులమై నడుచుచున్నాము, we do not walk after the flesh. మనము శరీర ప్రకారముగా యుద్ధము చేయము. Remember, we all are in a battlefield. మనందరము కూడా యుద్ధ భూమిలో ఉన్నాం. If you don't know that you are in the battlefield, you are already defeated. మనము ఒకవేళ యుద్ధ భూమిలో లేము అని తెలుసుకుంటే మనము అప్పుడే ఓడిపోయినట్లుగా లెక్క. And remember, our war is not physical. అయితే చాలా జాగ్రత్తగా గమనించండి, మన యుద్ధము భౌతికము కాదు, భౌతికంగా ఉండదు. Our war is not against the devil also. మన యుద్ధము సాతానికి వ్యతిరేకంగా కూడా కాదు. But our war is against the lies of the devil, the deception of the devil. అయితే మన యుద్ధము సాతాను చెప్పే అబద్ధాల మీద, సాతాను చేసే మోసాల మీద మన యుద్ధం ఉంటూ ఉంది. We might live in the physical world, మనము శారీరకంగా భౌతికంగా ఈ భూలోకంలో జీవించవచ్చు, but there is a spiritual world. కానీ ఒక ఆధ్యాత్మికమైన ఒక స్థలం ఉంది. The spiritual world is the more real world. ఆధ్యాత్మికమైనది చాలా నిజమైనది, అదే శాశ్వతమైనది. And the Bible says the things which we see is made out of things that cannot be seen. అయితే బైబిల్ గ్రంథం చెప్తుంది, ఈరోజు మనము చూసేవన్నీ కూడా చూడని అదృశ్యమైన దేవుని ద్వారా ఇవన్నీ కూడా చేయబడ్డాయి. You can see people sitting here, but they are angels here. అయితే ఇక్కడ మనము చాలా మంది ప్రజలు కూర్చోవడం మనం చూస్తున్నాం, కానీ చాలా మంది దేవుడు ఉంచుతూ ఉంటాడు. Simultaneously there is a spiritual world that is simultaneously running as the physical world is. అయితే భౌతికంగా మనం ఎలాగైతే చూస్తూ ఉన్నామో దాని ప్రకారంగానే ఆధ్యాత్మికంగా కూడా దేవుడు తన దేవతల ద్వారా ఆయన పని చేసుకుంటూ పోతూ ఉన్నాడు. It is not only the kingdom of God, but there is a kingdom of darkness. అయితే ఒకవైపు దేవుని రాజ్యం ఉంది, ఇంకోవైపు అంధకారంతో కూడిన రాజ్యం కూడా ఉంది. Everything that happens in the physical is the result of the spiritual. అయితే ఈ యొక్క భౌతికంగా మనకు కనిపించే విధంగా జరిగిన ప్రతి విషయము కూడా అది ఆధ్యాత్మికంగా అంతకుముందే జరిగిన విషయమే ఉంటూ ఉంది. Now many times when we face a problem, we try to deal the problem in the physical realm. అయితే చాలాసార్లు మనం ఎదుర్కొన్న ప్రతి సమస్యని మనకు కనిపించే వాటితో ఈ భౌతికంగా కనపడే దాని ద్వారా మనం పోరాడాలని, గెలవాలని మనం ప్రయత్నం చేస్తూ ఉంటాం. But the root of every physical problem is in the spiritual. కానీ ప్రతి ఒక్క భౌతికంగా మనకు కనపడే ప్రతి సమస్య మనకి ఆల్రెడీ ఆధ్యాత్మికంగా అది పరిష్కారం అక్కడ ఉంది. That's why when Jesus saw the deaf man, he did not just speak healing to the deaf ear, but he rebuked the spirit of deafness. అయితే మనం చూస్తున్నాము, ఒక చెవిటివాడిని యేసు ప్రభు కలుసుకున్నప్పుడు ఆ చెవిటివాడి దగ్గరికి వచ్చి వెంటనే నువ్వు స్వస్థపరచబడతావు అని యేసయ్య ప్రార్థన చేయలేదు, కానీ వాడిలో ఉన్న ఆ యొక్క దయ్యాన్ని యేసు ప్రభు తొలగించాడు. Many times when a person goes through depression, ఎప్పుడైతే ఒక వ్యక్తి మానసిక ఒత్తిడి గురించి వెళ్తే, any psychological problem, ఒకవేళ
మానసిక పరిస్థితులు గుండా ఆయన వెళ్తూ ఉంటే we try to give medicines and we try to bring solution in the physical. అయితే చాలాసార్లు ఆ వ్యక్తికి మన డాక్టర్ దగ్గర చూపించాలనుకుంటాం, మందులు ఇవ్వాలనుకుంటాం, ఆ వ్యక్తిని నయం చేయాలనుకుంటాం. Because when a person has a kind of psychiatric neurotic disorder, there is an imbalance in the chemical. చూడండి, ఎప్పుడైతే ఈ న్యూరాట్ అండ్ నరాలకు సంబంధించి ఏదైనా వ్యాధి ఉన్నప్పుడు ఆ యొక్క కెమికల్ రియాక్షన్ ద్వారా అలా జరుగుతూ ఉంటుంది. But the chemical imbalance is the result of what is happening in the mind. అయితే ఆ కెమికల్ ఇంబ్యాలెన్స్ అంటే సరైన విటమిన్స్, పోషకాహారాలు ఆ నరాలకి మన మైండ్కి అందనప్పుడు అవి మన జీవితాల్లో అనారోగ్యం తీసుకొని వస్తుంది. It's like you have a tree, you are cutting the branch, but the root is still there. అయితే మనం చాలాసార్లు ఏం చేస్తామంటే ఒక చెట్టు ఉంది, కానీ ఆ చెట్టు మీద కొమ్మను నరకడానికి చూస్తాం, కానీ ఆ చెట్టు యొక్క వేరు అలాగే ఉంది. In the same way, every problem that we see in the physical, the root is in the spiritual. అయితే మనం చూసే ప్రతి సమస్య, ఈ భౌతికంగా చూసే ప్రతి సమస్య దాని వేరు ఆధ్యాత్మికమైన ఆ యొక్క రలంలో ఉంది. There's so many things that is happening in our life. We might be going to the doctor, we might be consulting so many places, but we don't see the solution because the root of that problem is not in the physical, in the spiritual. అయితే చాలాసార్లు మనం ఎదుర్కొంటున్న ఈ సమస్య గురించి అనేకసార్లు మన చుట్టూ వెతకాలని, దాని యొక్క సమస్యకు పరిష్కారం తెలుసుకోవాలని ప్రయత్నం చేస్తూ ఉంటాం. కానీ గమనించండి, దాని పరిష్కారం ఆధ్యాత్మిక రలంలో ఉందనే మాటని నేను చెప్తూ ఉన్నాను. Because we are in a warfare. ఎందుకంటే మనము యుద్ధములో ఉన్నాం. We'll continue to that scripture, 2 Corinthians 10:3. అయితే 2 కొరింథీయులు 10వ అధ్యాయం 3వ వచనాన్ని చూద్దాం. For though we walk in the flesh, we do not war after the flesh. అయితే మనము శరీరానుసారులుగా ఉన్నను, మనము శరీర సంబంధమైన వారుగా మనము ఉండము. Okay, next verse. దాని తర్వాత వచనం చూద్దాం, 3వ వచనం. For the weapons of our warfare are not carnal. మన యుద్ధోపకరణములు శారీరక సంబంధమైనవి కాదు. The good news is, even though we are in a warfare, we have weapons. అయితే మనము ఈ యుద్ధంలో ఉన్నాం, మనకు ఆయుధాలు కూడా దేవుడు ఇచ్చాడు. And the weapons that God has given us is not carnal. అయితే ఆ దేవుడిచ్చిన ఆయుధాలు ఈ భౌతికమైన ఆయుధాలు కాదు. For the weapons of our warfare are not carnal, but mighty through God to the pulling down of strongholds. అయితే దేవుని ఎదుట దుర్గములను పడద్రోయగల జాలినంత బలము కలవై ఉన్నవి. Okay, what is this stronghold? ఈ యొక్క బలము కలమైన ఈ యొక్క బంధకాలు ఏంటివి? Strongholds. ఈ యొక్క దుర్గములు ఏమిటివి? Anyone? What is a stronghold? ఈ యొక్క యుద్ధోపకరణం అంటే, ఈ యొక్క స్ట్రాంగ్ హోల్డ్ అంటే, బంధకం అంటే ఏంటి? Maybe for us this word is not a very common word. అయితే మనకి చాలా సహజమైన మాట కాకపోవచ్చు. But when Paul wrote this to the Corinthians, they know what is a stronghold. అయితే పౌలు కొరింథీయులకు రాసినప్పుడు వాళ్ళకి తెలుసు ఆ బంధకం అంటే ఏంటో. Because they all had strongholds in their city. అయితే వాళ్ళందరికీ కూడా ఆ యొక్క బంధకాలు ఆ పట్టణంలో ఉన్నాయి. They have these huge walls. అయితే ఆ యొక్క కొరింథీ పట్టణంలో పెద్ద గోడలు ఉన్నాయి. And on those days, if you see for example, the wall of Jericho, they have these huge walls, these strongholds, and they have this huge fortress on those days to protect the city, the town, the country. చూడండి, మనం ఎరికో గోడలు చూసినట్లుగా ఆ ఎరికో గోడలు కూడా చాలా బలముగా కట్టబడ్డాయి. ఎందుకంటే ఆ ఎరికో పట్టణాన్ని అది రక్షించే విధంగా ఆ గోడలు కట్టబడ్డాయి. It says even a chariot can run through the stronghold, through the wall. అయితే ఎంత బలంగా అది నిర్మించబడిందంటే, దాని ముందు ఒక గుర్రం రథము కూడా, ఆ రాజు రథము కూడా ఆ యొక్క గోడ మీద పరిగెత్తడానికి స్థలం ఉంటుంది. These strongholds, these fortresses are built for 2 reasons. అయితే ఈ యొక్క పెద్ద గోడలు రెండు కారణాల కోసం అది కట్టబడ్డాయి. Now what are these 2 reasons? ఈ 2 కారణాలు ఏంటివి? One is to protect and keep the outsiders outside so the enemy cannot penetrate inside. ఒకటి, బయట ఉన్న శత్రువులు లోపలికి రాకుండా ఉండడానికి అవి బలంగా పటిష్టంగా నిర్మించబడ్డాయి.
And the fortresses, the strongholds also become like a prison where nobody who's been captivated inside, they remain captive inside. They cannot escape from that place. రెండవదిగా మనం చూసినట్లయితే ఎవరెవరైతే దాని లోపల ఉంటారో, ఆ గోడల మధ్యలో ఉంటారో వాళ్ళు బందీలుగా ఉంటారు. వాళ్ళు ఇంకెప్పటికి కూడా బానిసలుగా ఉంటారు. వాళ్ళు కూడా బయటికి వాళ్ళ స్వేచ్ఛగా బయటికి వెళ్ళలేరు. If you see a stronghold, it's a huge wall. అయితే ఈ యొక్క బంధకము లేకపోతే చూస్తే అది పెద్ద గోడలాగా ఉంటుంది. It is built with brick after brick after brick. అది ఒక ఇటుక తర్వాత ఇటుక బలముగా నిర్మించబడి ఉంది. If I would give you the spiritual definition for stronghold, ఒకవేళ ఈ యొక్క బంధకానికి మనం నేను ఒక ఉదాహరణ ఇవ్వాలి అంటే, strongholds are created by thoughts. అయితే ఈ యొక్క బంధకాలు అనేవి ఈ యొక్క తలంపుల ద్వారా మనిషిలో సృష్టించబడ్డాయి, which we allow to run freely in our mind. అయితే ఆ యొక్క దాని ద్వారా మనము ఆ ఆలోచనలు తలంపులు మన మనసులో ఉంటూ ఉంటాయి, which in turn becomes a stronghold. ఆ యొక్క తలంపు మనలోకి వచ్చిన తర్వాత, ఆ తలంపుని నమ్మిన తర్వాత అది ఒక బంధకంగా ఉండిపోతూ ఉంది. That's how, now this scripture doesn't say, for the weapons of our warfare are not carnal but mighty through God to pull down. It doesn't say devil. The scripture doesn't say we are going to pull down devil. The scripture says to pull down strongholds. మన యుద్ధోపకరణములు శారీరక సంబంధమైనవి కావు, కానీ దేవుని ఎదుట దుర్గములు పడద్రోజాలినంత బలము కలవి అని అక్కడ మనం చదువుతున్నాం. అయితే ఆ యొక్క బంధకాల గురించి పౌలు మాట్లాడుతున్నాడు, కానీ సాతానుని పడేయడం గురించి పౌలు మాట్లాడలేదు. Now I told you strongholds are created by thoughts. అయితే నేను చెప్పాను బంధకాలు అనేవి ఈ యొక్క తలంపుల ద్వారా మన మనస్సులో నిర్మించబడ్డాయి. The devil will come with a lie. అయితే సాతాను చిన్న అబద్ధముతో వస్తూ ఉంది. That's what, if I would share my testimony, that right from my childhood the devil came with lie. అయితే చిన్న ప్రాయం నుంచి నా సాక్ష్యాన్ని నేను చెప్పాలంటే, చిన్న ప్రాయం నుంచి సాతాను ఒక చిన్న అబద్ధంతో నా జీవితంలోకి వచ్చింది. And the devil said, you are a stupid, you are a zero, you are good for nothing. అయితే సాతాను చెప్తూ వచ్చింది, నువ్వు పనికిరాని దానివి, నువ్వు దీనికి ఏం సాధించలేవు నీ జీవితంలో అనే ఒక అబద్ధాలతో నా జీవితంలోకి వచ్చింది. I believed it. నేను నమ్మాను. Because there was evidence. All my marks were, I failed. I studied 2 years in one class. ఎందుకు నేను నమ్మాను అంటే, నేను అన్నిట్లలో మార్కులు తక్కువ వచ్చేవి. ఏ క్లాస్ అయినా 2 సంవత్సరాలు నేను చదివేదాన్ని. I was sent out from the school. నేను స్కూల్ నుంచి టీసీ ఇచ్చి పంపించారు నాకు. And the teacher called me slow coach. అయితే టీచర్ కూడా ఇక నేను పనికిరాను అని చెప్పింది. I never saw pass mark in my whole school. ఎందుకంటే నా స్కూల్లో నేను చదివినంత కాలం నేను పాస్ మార్క్ అనేది చూడలేదు. And when the devil came and tell you are a stupid, I believed it. అయితే సాతాను వచ్చి నువ్వు పనికిరాని దానివి అని చెప్పినప్పుడు నేను నమ్మాను. The devil comes with a lie. అయితే సాతాను నీ జీవితంలోకి ఒక అబద్ధంలాగా వస్తుంది. He will not come with one lie. He will come with that one lie and strike you again and again and again until that thought, like just like how the bricks after bricks becomes a stronghold, the thoughts multiplies and it becomes a stronghold. అయితే సాతాను ఏం చేస్తుంది, మొట్టమొదటిగా ఒక చిన్న తలంపుతో అబద్ధముతో వస్తుంది. దాని తర్వాత అబద్ధాలు అలా అనేక అబద్ధాలని నమ్మించే విధముగా ఎలాగైతే ఒక గోడ ఇటుక తర్వాత ఇటుకని కడుతుందో, నీ మనస్సులో కూడా ఈ అబద్ధాలతో తన యొక్క బంధకము ఏర్పరచుకుంటూ ఉంది. I'll ask a small question so you'll understand this ఒక better. చిన్న ప్రశ్న అడుగుతాను, మీకు అర్థమవుతుంది దీని ద్వారా. How many of you remember last Monday what breakfast you had? పోయిన సోమవారం ఏం బ్రేక్ఫాస్ట్ తినారో ఎంతమంది గుర్తుంది? When I asked this question, somebody said every day same breakfast, so I know what breakfast I had Monday. Even our house every Monday idli only, so I remember. Now, some things that happened last week, what dress I wore or what lunch I had, I don't remember. సో కొంతమంది ఏమంటారంటే, అప్పుడు ఏం తిన్నాను, సోమవారం కదా, వారం అయిపోయింది, ఏం తిన్నానో మాకు గుర్తులేదంటారు. But what my mother-in-law said or what so-and-so said 10 years before, I remember. కానీ వాళ్ళు ఏమంటారంటే, 10 సంవత్సరాల క్రితం మా అత్త ఏమన్నదో, 10 సంవత్సరాల క్రితం మా పొరుగు వారు ఏమన్నారో మాకు గుర్తుంది అంటారు. Somebody abused me when I was 10 years old. I'm 60 years, I can still remember, it's so fresh. నేను 10 సంవత్సరాల వయసులో ఉన్నప్పుడు ఎవరో నా జీవితంతో ఆడుకున్నారు, నాకు 16 సంవత్సరాలు ఉన్నాయి, కానీ నాకు అది గుర్తుంది ఇప్పటికి కూడా.
Now my question is, what happened 2 days ago? What I ate, I don't remember. What happened 20 years ago? Even today, the pain is so fresh, the hurt is so fresh, and it is so real to me. చూడండి, 2 రోజుల క్రితం 3 రోజుల క్రితం ఏం తిన్నామో మనకు సరిగా గుర్తులేదు, కానీ మనకి 10 సంవత్సరాల క్రితం జరిగింది, మన చిన్న ప్రాయంలో ఏం జరిగిందో అది కొన్ని విషయాలు మనకి ఇంకా ఫ్రెష్గా అది గుర్తున్నాయి. Especially the hurtful things. ప్రత్యేకంగా మళ్ళీ ఏదైతే బాధించాయో మళ్ళీ నొప్పించాయో అవి గుర్తున్నాయి. You know why? ఎందుకో తెలుసా అండి? That is a stronghold. ఎందుకంటే అది మీ జీవితంలో ఒక బంధకముగా ఉంది. The devil comes with a lie. ఎందుకంటే సాతాను నీ జీవితంలో ఒక అబద్ధ రూపంలో వచ్చింది. And he will show you physical evidence. అది మీకు ఒక సాక్ష్యం కూడా చూపిస్తుంది. And he will come and strike again and again and again. అదే అబద్ధాన్ని నువ్వు నమ్మేంత వరకు నిన్ను నమ్మించే విధంగా అబద్ధం నీకు పదే చెప్తూనే ఉంటుంది. That is no longer one thought. That one thought has multiplied into so many thoughts, and it has become a huge wall. As I told you, strongholds keep a person in imprisonment. It keeps a person, on those days they keep a person as captive. In the same way, the devil keeps a person in captivity. That's how the strongholds imprisons a person, and that's how the devil oppresses a person. చూడండి, సాతాను ఆ అబద్ధం ద్వారా నీ జీవితంలోకి వచ్చి నీ మనసులోకి వచ్చి అనేక అబద్ధాలు దానికి సరంగా చూపిస్తూ ఆ అబద్ధాలకి సాక్ష్యం చూపిస్తూ నిన్ను ఒక బంధకంలోకి నిన్ను తీసుకొని వెళ్తుంది. ఆ బంధకంలోనే అబద్ధాలు నమ్ముతూ నీ జీవితాంతం నువ్వు జీవిస్తూ వస్తావు. And what is a lie? Anything that is contradicting to the word of God is a lie. దేవుని వాక్యానికి విరుద్ధంగా ఉన్నది ప్రతి ఒక్కటి సాతాను చెప్పే అబద్ధము. I believe the lie. అయితే నేను ఆ అబద్ధాన్ని నమ్మాను. I saw myself as a fool. అయితే నేను వెర్రివాడిగా నన్ను నేను చూసుకున్నాను. I thought I did not have a future. అయితే నేను అనుకున్నాను నాకు భవిష్యత్తు లేదని. I planned to commit suicide. అయితే నేను చనిపోవాలనుకున్నాను. I planned to run away somewhere. నేను ఎక్కడికో పారిపోదాం అనుకున్నాను. But then when the gospel was preached, ఎప్పుడైతే నాకు సువార్త బోధించబడిందో, when I began to spend time with the word of God, నేను దేవుని వాక్యాన్ని చదవడం మొదలుపెట్టాను. I understood the truth. నాకు సత్యం అంటే ఏంటో తెలిసింది. The word of God is a weapon. ఎందుకంటే దేవుని వాక్యము ఆయుధముగా ఉంటుంది. God has given me the weapon because the word of God is a double-edged sword. ఎందుకంటే దేవుని వాక్యము రెండంచుల గల ఖడ్గము కాబట్టి. And the more I spent time with the word of God, I realized I'm not a fool. God has a purpose. He has called me. There is a future for me. అయితే ఎక్కువగా నేను దేవుని వాక్యాన్ని నేను విన్నప్పుడు చదివినప్పుడు నాకు అర్థమైంది, దేవుని వాక్యము ద్వారా నాకు భవిష్యత్తు ఉంది, నేను పనికిరాందని కాదు, నాకై దేవుడు గొప్ప ప్రణాళికలు కలిగి ఉన్నాడని నేను అర్థం చేసుకున్నాను. The more I started to spend time with the word of God and the truth destroyed every lie of the enemy. నేను ఎక్కువగా వాక్యాన్ని చదివినప్పుడు ఆ వాక్యం అనే సత్యము నాలో ఉన్న ప్రతి అబద్ధాన్ని తుడిచివేసింది. Many times we think deliverance means to feel emotional, to scream and shout. No, the real deliverance is when you know the truth and when you realize this is the lie, and when you are free from the lie, that's the time you get real deliverance. చూడండి, చాలాసార్లు మనము విడుదల అంటే ఏమనుకుంటామంటే అరవడము, కేకలు వేయడము, అలా విడుదల పొందుకోవడం అనుకుంటాం. కానీ నిజమైన విడుదల ఏంటంటే సాతాను నీ మనసులో నాటిన ప్రతి అబద్ధాన్ని సత్యముతో మనం నింపినప్పుడు, ఆ సత్యము తెలుసుకున్నప్పుడు మనకి నిజమైన విడుదల మనకు కలుగుతా ఉంది. Words are not just words. మాటలు కేవలం మాటలు కాదండి. Words are real spiritual things. అయితే మాటలు నిజంగా దానికి అది శక్తి ఉంది. Words either connects you to the kingdom of darkness or the kingdom of God. నువ్వు మాట్లాడే మాటలు అటు సాతాను రాజ్యం కానీ ఇటు దేవుని రాజ్యం కానీ అవి నిన్ను కనెక్ట్ చేస్తూ ఉంటాయి. In the beginning we see in the book of John 1:1, in the beginning was the word was with God, the word was God. అయితే యోహాను సువార్త 1వ అధ్యాయం 1వ వచనం మనం చూసినట్లయితే దేవుడు వాక్కు అయ్యుండెను, ఆ వాక్కు దేవుడి యొద్ద అయ్యుండెను, ఆ వాక్కు దేవుడై మన మధ్యలోకి వచ్చెను. God's word is God's spirit. అయితే దేవుని వాక్యము దేవుని ఆత్మగా ఉంది. Any word that is contradicting to God's word is demonic spirit. అయితే ఏ వాక్యమైనా దేవుని వాక్యానికి వ్యతిరేకంగా ఉంటే అది సాతాను నుంచి వచ్చిందే. Demonic spirit cannot influence your life without first coming with a lie. అయితే ఈ యొక్క దురాత్మ అనేది మొదట అబద్ధ రూపంలో రాకుండా నిన్ను ప్రభావితము చేయలేదు. When you believe a lie, you open the
door for a demonic spirit. ఎప్పుడైతే నువ్వు అబద్ధాన్ని నమ్ముతావో సాతానికి ద్వారం నువ్వు జీవితంలోకి తెరుస్తా ఉన్నావు. That's why the Bible says you have to be vigilant. అందుకే బైబిల్ చెప్తుంది మీరు జాగరూకులై ఉండండి. What are you seeing? నువ్వేం చూస్తున్నావు? What are you hearing? ఏం వింటున్నావు? From where do you get this information? ఈ యొక్క సమాచారం నీకు ఎక్కడి నుంచి వస్తుంది? Because that's why Paul says in Colossians chapter 2 verse 8, he says, be aware that you are not deceived by the philosophies of this world. అయితే కొలొస్సీలకు రాసిన లేఖ 2వ అధ్యాయం 8వ వచనంలో వాక్యాన్ని చదువుతున్నాం. మీరు అనవసరమైన విషయాల గురించి లోక సంబంధమైన ఈ యొక్క మూల లోక సంబంధమైన విషయాలని విని మీరు మోసపోకండి అని చెప్తూ ఉన్నాడు. Beware lest any man spoil you through philosophy and vain deceit, after the tradition of men, after the rudiments of the world, and not after Christ. అయితే మనుషుల పారంపర్యాచార్యములను అనగా ఈ లోక సంబంధమైన మూల పాఠములు అనుసరించి మీరు మోసపోకండి అని చెప్తూ ఉన్నాడు పౌలు. Praise God. I'm not going into philosophy, it's a big teaching. I'll only take that word, after the traditions of men. అయితే మనుషుల పారంపర్యాచర్యల గురించి మాట్లాడుతున్నాను. Now Paul is saying be careful of the traditions of men. చాలా జాగ్రత్తగా ఉండండి, మనుషుల ఆచారాల గురించి జాగ్రత్తగా ఉండండి Because చెప్తున్నాడు. traditions are passed out from one generation to another generation, but which is not in the Bible. ఎందుకంటే ఆచారం అనేది ఒక తరము తర్వాత ఒక తరంకి అవి ఆచారాలు అనేవి ఇస్తూ వచ్చినవి కానీ అవి బైబిల్ గ్రంథంలో ఉన్నవి కాదు. Because the devil wants to come with a lie and deceive you with a lie. ఎందుకంటే సాతాను ఒక అబద్ధం ద్వారా వచ్చి అబద్ధం ద్వారా నిన్ను మోసం చేయాలనుకుంటున్నాడు. That's why the Bible says my people are destroyed for lack of knowledge. అందుకే బైబిల్ గ్రంథం చెప్తుంది నా ప్రజలు జ్ఞానం లేకుండా నశిస్తున్నారు అని. The Bible doesn't say my people are destroyed for lack of prayer. అయితే బైబిల్ గ్రంథం చెప్పట్లేదు నా ప్రజలు ప్రార్థన లేకుండా నశించిపోతున్నారని చెప్పట్లేదు. We all pray, మనందరం ప్రార్థిస్తాం, but we don't have the right knowledge. కానీ మనకు సరైన జ్ఞానం లేదు, We don't know the truth. మనకు సత్యము తెలియదు. How do you think the devil came and attacked Adam and Eve? మరి మీరు ఆదాము నవ్వని సాతాను ఎలా వచ్చి అటాక్ చేసిందో తెలుసా అండి? Through lies. అబద్ధాల ద్వారా. How did the devil come and attack Jesus? ఆ సాతాను ఎలా యేసుప్రభుని ఎలా అటాక్ చేసింది? Through lies. అబద్ధాల ద్వారా. But what did Jesus do? కానీ యేసుప్రభు ఏం చేశాడు? He opened his mouth and he said, "It is written." యేసు ప్రభువు నోరు తెరిచి ఇది రాయబడింది, లేఖనాల ద్వారా రాయబడింది అని సమాధానం చెప్పాడు. Because the word of God is the weapon against the lies of the enemy. ఎందుకంటే దేవుని వాక్యము ఆ యొక్క ఒక ఆయుధముగా ఉంటూ ఉంది సాతాను చెప్పే అబద్ధాలకి. The word of God is the sword of the spirit. ఆ యొక్క దేవుని వాక్యము రెండంచుల ఖడ్గంలాగా ఉంది. But what if I don't know the word? కానీ నాకు దేవుని వాక్యమే తెలియకపోతే I am already defeated in the war. నేను ఆ యుద్ధంలో నేను ఓడిపోయాను. That's why it's very important for us to spend time to know the truth. అందుకనే మనందరము కూడా ఈ యొక్క సత్యమనే వాక్యముతో సమయాన్ని గడపడం చాలా ప్రాముఖ్యమైంది. Let's go to again 2 Corinthians chapter 10 verse number 4 and 5. 2 కొరింథీయులు రాసిన లేఖ 10వ అధ్యాయం 4-5 వచనాలని ఒకసారి బైబిల్ గ్రంథం తీసి చూద్దాం. 2 కొరింథీయులు రాసిన లేఖ 10వ అధ్యాయం 4-5 వచనాలు చూద్దాం. For the weapons of our warfare మన యుద్ధోపకరణములు are not carnal, శరీర సంబంధమైనవి కావు, but mighty through God కానీ దేవుని ఎదుట దుర్గములను to the pulling down of strongholds. పడద్రోయ జాలినంత బలము కలవై ఉన్నవి. Strongholds is not talking about the devil, but the strongholds that we have built in our mind. Like how the devil comes with one lie after another lie, it has become a stronghold. అయితే ఈ బంధకం అనేది సాతాను కలిగించే బంధకాలు కాదు, కానీ సాతాను చెప్పిన అబద్ధాల ద్వారా అబద్ధాలు మళ్ళీ అవి చెప్పడం వల్ల నా మనస్సులో అవి పాతుకపోయి అవి బంధకాలుగా ఉండిపోయాయి. Addiction is a stronghold. నీకున్న వ్యసనము ఒక బంధకము. Bad habits are stronghold. నీకున్న చెడు అలవాట్లు ఒక బంధకము. Rejection is stronghold. నువ్వు తృణీకరించబడటం ఒక బంధకము. Because if you see a person who's addicted, it did not one day he got up, he became addicted. No, it started with a thought. It started with one small seed, and then it began to multiply and multiply and multiply, where the person has no more control, but the stronghold takes control over the person. అయితే ఒక వ్యక్తి ఆ యొక్క బంధకంలోకి ఆ వ్యసనంలోకి ఒకరోజు హఠాత్తుగా రాడండి.
ఆ వ్యక్తి చిన్నగా ఆ వ్యసనం వచ్చే ముందు ఆ వ్యక్తికి ఒక తలంపు వచ్చింది. ఆ తలంపు ఆయన నమ్మాడు. క్రమముగా ఆయన ఆ వ్యసనంలోకి, అడిక్షన్లోకి వెళ్ళిపోతాడు. That's why a person who has a stronghold, even if he wants to come out, he can't come out. అందుకే ఆయన ఆ బంధకంలో ఉంటాడు కాబట్టి ఆ వ్యసనములో నుంచి ఆయన రావాలనుకున్న ఆ వ్యసనంలో నుంచి బయటికి రాలేడు. Because once you have built the stronghold will become your ruler, which controls your life. ఆ యొక్క బంధకము అది నీ యొక్క మనసులో ఉండిపోయి అది నేను పరిపాలిస్తూ ఉంటుంది. ఆ బంధకంలో నుంచి నేను బయటికి రాకుండా చేస్తూ ఉంది. But the good news is, కానీ మంచి వార్త ఏంటి అంటే, the stronghold can be destroyed and we can create a new stronghold based on the word of God. మన ఆ బంధకాలన్నీ కూడా నిరర్ధకము చేయొచ్చు. ఆ బంధకాలన్నీ కూడా విరగొట్టొచ్చు దేవుని వాక్యము ద్వారా. That's why the scripture says, the Lord is my stronghold. అందుకే వాక్యం చెప్తుంది, దేవుడే నాకు కోటగా ఉన్నాడు అని. Now how was a demonic stronghold built? ఎలా ఆ యొక్క సాతాను బంధకాలు సృష్టించాడు? It came with a lie. చిన్నగా అబద్ధం ద్వారా వచ్చాడు. And then it started to multiply. ఆ చిన్న అబద్ధాలు చెప్తూ వచ్చాడు. It became a fortress. చిన్నగా అదొక కోటగా మారిపోయింది. It takes control over your life. చిన్నగా అది నీ జీవితాన్ని పరిపాలించే విధముగా స్థాయికి వచ్చేసాడు. In the same way, అదే క్రమముగా I can take the word of God. దేవుని వాక్యాన్ని నేను తీసుకోవచ్చు. That is a hammer. అది ఒక సుత్తెలాగా ఉంటుంది. That is the double-edged sword. అది రెండంచుల ఖడ్గములాగా ఉంది. And the more you spend time with the word of God, ఎక్కువగా దేవుని వాక్యంతో నువ్వు సమయాన్ని గడిపితే, the word of God is so powerful దేవుని వాక్యం చాలా బలమైనది. that it destroys the stronghold. ఆ యొక్క బంధకాన్ని నాశనం చేస్తుంది. And now just like how you took the enemy's word and you kept on rehearsing in your mind, now you take the word of God and keep on rehearsing. It becomes a stronghold. Now where you become you allow the Holy Spirit to take control over you, and now you walk in the supernatural. అయితే మనం దేవుని యొక్క వాక్యాన్ని చదవడం వల్ల సత్యంతో మన మనస్సు నింపడం వల్ల ఆ సాతాను బంధకము తెగిపోయి దేవుడు ఒక కోటగా, దేవుడు ఒక బంధకాన్ని పరిశుద్ధాత్మ శక్తితో నువ్వు దేవుని ఆధీనంలోకి వస్తావు. God has created us to build strongholds. అయితే దేవుడు మనల్ని అలాంటి బంధకాలని మనం కలిగి ఉండేలాగా దేవుడు మనల్ని సృష్టించాడు. We have to allow these words, the word of God, and when we build the stronghold, that's when Holy Spirit begins to take control. అయితే ఈ యొక్క దేవుని వాక్యము ద్వారా మనం కోటలు కట్టుకొని ఉండాలి. మనము ఆ యొక్క మనస్సుని కట్టుకొని ఉండాలి. అప్పుడు మనము దేవుని ద్వారా నడిపించబడతాం. Let's go to the 5th verse. 5వ వచనాన్ని చూద్దాం. 2 కొరింథీయులకు రాసిన లేఖ 10వ అధ్యాయం 5వ వచనాన్ని చూద్దాం. Now see this. Casting down imaginations. మేము వితర్కములను And every high thing that exalts itself against the knowledge of God. దేవుని గూర్చిన జ్ఞానమును నుంచి ప్రతి ఆటంకమును పడద్రోసిన ప్రతి ఆలోచనను క్రీస్తుకి లోబడినట్లుగా చెరపట్టి, and bringing into captivity every thought. Can you see, the Bible says very clearly our battle is against the thoughts, the lies, and that's why the scripture says bringing into captivity every thought to the obedience of Christ. అయితే ప్రతి ఆలోచనను క్రీస్తుకి లోబడినట్లుగా మనము దేవుని వాక్యము చేస్తూ ఉంది. The problem is we try to change our action, our behavior. చాలాసార్లు ఏం చేస్తామంటే మనల్ని మనం మార్చుకోవడానికి ప్రయత్నం చేస్తాం. But actually, if you try to change your action, the action will not change your thinking. But the Bible teaches us how to bring the thoughts into captivity. అయితే మనము మన యొక్క నడవడికని మార్చుకోవాలంటే చాలాసార్లు మనం మార్చుకోలేం, కానీ మన ఆలోచన విధానాన్ని మనం మార్చుకుంటే మన నడవడిక కూడా మారుతూ ఉంది. There was one psychiatrist, he asked me this question. ఒక సైకాట్రిస్ట్ ఉన్నాడండి, ఆయన నన్ను ఈ ప్రశ్న అడిగాడు. He's a Christian, but he's the head of the department. ఆయన క్రైస్తవుడు, ఆ డిపార్ట్మెంట్కి హెడ్గా పనిచేస్తూ ఉన్నాడు. So he told me, Jocelyn, what you're saying is correct, but we also have this mind power, mindfulness, where we teach people that your mind is very powerful. అయితే నువ్వు చెప్పేది మంచిగానే ఉంది, కానీ మేము కూడా మైండ్ పవర్ గురించి మాట్లాడతాం, మనసుకి చాలా శక్తి ఉందని చెప్పి మేము చాలామందికి చెప్తూ ఉంటామని
అని అన్నాడు. Because their therapies talks, if you control your mind, you can control your body. ఎందుకంటే నీ మనస్సుని నువ్వు ఆధీనంలో పెట్టుకుంటే నీ శరీరాన్ని నువ్వు ఆధీనంలో పెట్టుకోగలుగుతావు. So I told that's not what the Bible says. అయితే నేను చెప్పాను అది బైబిల్ గ్రంథం చెప్పట్లేదు. You are talking about the mind power that your mind has. అయితే నువ్వేం మాట్లాడుతున్నావంటే నీ మనస్సుకి నీ మైండ్కి కలిగిన శక్తి గురించి నువ్వు మాట్లాడుతున్నావు. You are using your will power to change your thinking. అయితే నీ యొక్క ఆలోచనని బట్టి నీ జీవితాన్ని మార్చుకోవడానికి నువ్వు ప్రయత్నం చేస్తున్నావు. You are speaking about positive thinking. అయితే నీవు ఆ యొక్క పాజిటివ్ థింకింగ్ అంటే మంచి ఆలోచనలు కలిగి ఉండడం గురించి నువ్వు మాట్లాడుతున్నావు. But that's not what the Bible says. కానీ అది బైబిల్ గ్రంథం చెప్పడం లేదు. I'm not using my mind power to captivate the demon. I'm using the Holy Spirit power to captivate the negative thoughts. అయితే నేను ఒక మైండ్ పవర్ని మనసు నుంచి వచ్చే శక్తి వల్ల నా జీవితాన్ని నేను కంట్రోల్ చేసుకోవడానికి చూడలేదు, కానీ పరిశుద్ధాత్మ శక్తి వల్ల నా యొక్క మనస్సుని నా జీవితాన్ని మార్చుకోవడానికి ప్రయత్నం చేస్తున్నానని చెప్పి. I'm not using positive thinking. I'm using the word of God. The word of God is life. It is Jesus himself, the Spirit of God. When I open my mouth and speak the word of God, every demon is tormented because the word of God is a double-edged sword. అయితే నేను యొక్క మంచి ఆలోచన విధానం గురించి నేను మాట్లాడతలేను, కానీ దేవుని వాక్యం కలిగిన శక్తి, ఆ వాక్యం నా మనస్సులోకి వచ్చినప్పుడు అవి కలగజేసిన తలంపుల ద్వారా నా జీవితాన్ని మార్చుకునే విషయం గురించి మాట్లాడుతున్నానని చెప్పాడు. If I use my willpower 1 day, 2 days, 3 days, again I'll fall into the same sin. ఒకవేళ నన్ను నేను మార్చుకోవాలని నేను ప్రయత్నం చేస్తే బహుశా 1 రోజు 2 రోజులు మంచిగానే జీవించొస్తూ, కానీ 3వ రోజు మళ్ళీ నేను పాత జీవితానికి వెళ్ళిపోతాను. That's why the 4th verse we saw, our weapons are not carnal. అందుకే మనం చూసాము మన యుద్ధోపకరణములు శరీర సంబంధమైనవి కాదు. But the weapons that God has given us is mighty. అయితే మనకి దేవుడిచ్చిన ఆయుధములు బహుబలము గలవి. You are not using positive thinking. మనము మంచి ఆలోచన విధానాన్ని అలవాటు చేసుకోవడం లేదు. Again, that positive thinking is also a kind of deception. అయితే ఈ యొక్క మంచి ఆలోచన విధానాన్ని అలవాటు చేసుకోవడం కూడా ఒక అబద్ధమే. Because the people trying to say it's about thinking, you think good and everything will change. అయితే చాలా మంది చెప్తారంటే మంచిగా ఆలోచించు నీకు అన్ని మంచిగా జరుగుతాయని చెప్తారు. When a person is saying I can do, he's walking in pride. He's depending on his strength. But I am not saying I can do. I am saying I can do all things through Christ. I am not depending on my willpower. I am not depending on my strength, but I am depending on the strength that is available in Christ. చూడండి, మనము ఒకవేళ మంచి ఆలోచన విధానం అలవాటు చేసుకొని నేను చేస్తానంటే అది గర్వం అవుతుంది. కానీ మనం క్రైస్తవులుగా నేను చేస్తాను అని చెప్పడం లేదు, కానీ నాకు దేవుడు వచ్చే శక్తి వల్ల నేను సమస్తమును సాధించగలను అని మనం చెప్తూ ఉన్నాం. If we don't know the truth, then we will be deceived with these lies. ఒకవేళ మనకు సత్యము తెలియకపోతే ఈ అబద్ధాల ద్వారా మనం నాశనం చేయబడతాం. Because the weapon that the devil uses is lies and deception. ఎందుకంటే సాతాను వాడేది అది అబద్ధము, అది మోసపూరితమైన మాటలు. You know what is a deception? మోసం అంటే ఏంటో తెలుసా అండి? A deception is a lie presented to you like a truth. అయితే ఆ యొక్క మోసపూరితమైన మాట ఏంటంటే అది సత్యములాగా, అది అబద్ధము కానీ సత్యములాగా మీకు చెప్పబడుతూ ఉంది. The devil will not come. You will not even know it is a lie if you don't know the truth. ఒకవేళ మీకు సత్యం తెలియకపోతే అది అబద్ధమని మీకు తెలియదు. And when you believe a lie, ఎప్పుడైతే అబద్ధాన్ని నమ్ముతారో, just like there is a airport and the flight has to land, but before the flight would land, the traffic controller has to give the signal. చూడండి, మనకి ఎయిర్పోర్ట్లో మనం చూస్తూ ఉంటాం, ఎయిర్పోర్ట్లో ఒక విమానం దిగాలి అంటే ముందు ఆ ట్రాఫిక్ కంట్రోలర్ అయితే వ్యక్తి ఉంటాడో ఆయన సిగ్నల్ ఇవ్వాలి, అవును నువ్వు దిగొచ్చు అని చెప్పాలి. In the same way, the devil cannot have access in your life without you agreeing and believing the lie. అయితే అదే విధముగా నీవు కూడా నీ జీవితంలో సాతాను ప్రవేశించాలి అంటే నీవు సిగ్నల్ ఇస్తేనే, నువ్వు దాని అబద్ధాలు నమ్ముతేనే వాడు నీ జీవితంలోకి ప్రవేశించగలుగుతాడు. When I started to listen to the word of God, ఎప్పుడైతే నేను దేవుని వాక్యాన్ని వినడం మొదలుపెట్టానో, I had problem in reading and writing. అయితే నాకు వాక్యం చదవడము రాయడము ఇబ్బందికరంగా ఉండేది. But I did not have problem in hearing. కానీ వినికిడిలో నాకు సమస్య లేదు. When I got the CD, I started to listen to the word of God, maybe nothing less than 16 hours. అయితే నాకు సీడీ దొరికినప్పుడు 16 గంటలు దేవుని వాక్యాన్ని వింటూ వచ్చాను. Every time it would be on.
Even when I'm sleeping, it would be on. అది ఎప్పుడు నేను పడుకున్నా ఏం చేస్తున్నా అది ఆన్లో ఉండేది. Because all my life, I was only listening to the lies. ఎందుకంటే జీవితాంతము నేను సాతాను చే అబద్ధాలే నమ్ముతూ వచ్చాను, అవే వింటూ వచ్చాను. I was only hearing these words, I'm sick, I'm weak, I'm slow, I'm lazy, all these words. అయితే నేను అబద్ధాలు ఏమన్నాను, నేను బలహీనను, నేను అనారోగ్యం ఉంది, నేను చేతగాని వాడును, నేను పనికిరాని వాడును అని ఇలాంటి మాటలు అబద్ధాలే వింటూ వచ్చాను. But when I see in the Bible, God sees Abraham, he's calling him, I have made you the father of many nations. కానీ బైబిల్ గ్రంథం చూస్తే దేవుడు అబ్రహామును పిలిచి నేను జాతులకు తండ్రిగా చేస్తాను అన్నాడు. The Bible says in Isaiah 11:2, the spirit of wisdom, the spirit of understanding, the spirit of counsel, the spirit of might, the spirit of knowledge, the spirit of fear of the Lord is upon me. అయితే అక్కడ మనం యెషయా గ్రంథం 11:2 మనం చూస్తే దేవుని వాక్యం చెప్తా ఉంది, ఆ యొక్క జ్ఞానపు ఆత్మ, దేవుడి పట్ల భయభక్తులు కలిగే ఆత్మ, అవన్నీ ఆత్మలతో వరాలతో దేవుడు మనకి ఇచ్చాడని వాక్యం చెప్తా ఉంది. Now there is a battle going on. అయితే ఈ యుద్ధం జరుగుతూ ఉంది. The battle is, the physical is telling I am useless. అయితే ఆ యుద్ధం ఏంటంటే ఈ భౌతికంగా నేను పనికిరాని వాణ్ణి అని చెప్తుంది. The physical evidence is saying I am sick. అయితే నాకున్న ఆ యొక్క డాక్టర్ రిపోర్ట్ ఏముందంటే నేను అనారోగ్యంతో ఉన్నానని చెప్తుంది. But the word of God is saying that I have the mind of Christ. కానీ దేవుని వాక్యం చెప్తా ఉంది నేను క్రీస్తు మనస్సు కలిగి ఉన్నవాడిని అని చెప్తా ఉంది. Nothing in the physical changed in the beginning. కానీ మొదటగా భౌతికంగా ఏం మారదు. But as I started to spend, and especially whenever the devil would come and tempt me with a lie, just like how Jesus opened his mouth and again said, it is written, I had to speak it until the word of God became a stronghold. When God's word became a stronghold, now the word became so real. That's how my life changed, my health changed, everything in my life began to change. చూడండి, ఆ సాతాను అబద్ధాలు ఎలాగైతే యేసు ప్రభు దగ్గరికి వచ్చి పదే అబద్ధాలతో యేసు ప్రభు మోసగించాలని చూసిందో, కానీ యేసయ్య ఇది రాయబడిందని ఆ వాక్యాన్ని ఉచ్చరిస్తూ సాతానికి చెప్పాడో, నా జీవితంలో కూడా ఆ యొక్క దేవుని వాక్యాన్ని, నేను విన్న వాక్యాన్ని ఆ సాతానికి చెప్తూ వచ్చాను. అవన్నీ కూడా, ఆ అబద్ధాలన్నీ కూడా నా నుంచి వెళ్ళిపోయి దేవుని యొక్క బంధకం, దేవుని వాక్యం ద్వారా కట్టబడిన ఆ కోట, ఆ బంధకం నాలో ఉండిపోయింది. Remember, the devil is already defeated on the cross. జాగ్రత్తగా వినండి, సాతాను ఆ యొక్క శిలువలో ఎప్పుడో ఓడించబడింది. His power is already stripped on the cross. దాని శక్తిని యేసయ్య శిలువలో నిరర్ధకము చేశాడు. He has taken the authority and given to us. ఆ సాతాన్ దగ్గర నుంచి ఉన్న అధికారాన్ని తీసుకొని దేవుడు నీకు నాకు ఇచ్చాడు. Now we have dominion and power and authority over every demonic power. ప్రతి ఒక్క అంధకార శక్తుల మీద ఆ యేసయ్య మనకి శక్తిని, అధికారాన్ని మనకిచ్చాడు. You don't need to be scared of the demon. మనము ఎప్పుడు కూడా ఆ సాతానికి భయపడాల్సిన అవసరం లేదు. The devil has to be scared of us. మనల్ని బట్టి సాతాను భయపడాలి. Remember, God gave only a physical man, a man who has a physical body, the authority over this earth. చూడండి, ఆ యొక్క శరీరానుసారంగా ఉన్న మనుషులకే దేవుడు తన అధికారాన్ని ఇస్తూ వచ్చాడు. And the devil also needs a physical body. అయితే సాతానికి కూడా భౌతికంగా ఉన్న ఒక సజీవంగా ఉన్న ఒక మనిషి కావాలి. That's what we saw in Romans 6:16, to whom you yield yourself as servants, you become a servant to that person whom you yield. అందుకే మనం రోమీలకు రాసిన లేఖ 6:16 చదివాం, మనము దేనికైతే నమ్ముతామో, దేనికైతే బానిసలుగా ఉంటామో దానికే మనము బానిసలైపోతాం. When Jesus came, he went around doing good, healing all those who were oppressed by the devil. చూడండి, యేసు ప్రభు ఈ లోకంలో ఉన్నప్పుడు అనేక ప్రాంతాలకు వెళ్ళి అనేక మందికి మంచి చేస్తూ, అనేక మంది ఆ మానసిక ఒత్తిడిలో ఉన్న వాళ్ళని విడుదల చేస్తూ ఆయన గ్రామానికి వెళ్ళినట్లుగా Where does చూస్తున్నాం. the devil oppress? In the mind. అయితే సాతాను మనసులో ఎక్కడ మానసిక ఒత్తిడిని కలుగజేస్తుంది? And what sets the person free? అయితే ఏది మనిషికి విడుదలనిస్తూ ఉంది? The truth. సత్యము మాత్రమే మనిషికి విడుదలనిస్తూ ఉంది. Praise God. ప్రైజ్ ది లార్డ్. Thank you, Jesus. వందనాలు యేసయ్య. Hallelujah. హల్లెలూయా. I never taken this teaching so fast in 1 hour. ఈ యొక్క విషయాన్ని గంట సేపులో ఎక్కడ నేను బోధించలేదు. Did I go very fast? చాలా ఫాస్ట్గా వెళ్ళానా?
Praise God. ప్రైజ్ ది లార్డ్. How many of you struggle with bad dreams? ఎంతమంది ఇక్కడ కూర్చున్న వాళ్ళు చెడు కళల ద్వారా మీరు శోధించబడుతున్నారు? How many of you go through rejection, fear? ఎంతమంది భయములో ఎంతమంది తృణీకరించబడ్డ విధానంలో ఉన్నారు? This is the time for your deliverance. ఈ సమయం మీకు విడుదల రాబోతుంది. The word of God is double-edged sword. దేవుని వాక్యము రెండంచుల గల ఖడ్గము వంటిది. It destroys every stronghold. ప్రతి ఒక్క బంధకము విరగొట్టబడుతుంది. How many of you go through suicidal thoughts? ఎంతమంది చనిపోవాలన్న తలంపులతో వెళ్తూ ఉన్నారు? How many of you are struggling to come out of that bad habit, of that addiction? ఎంతమంది ఆ చెడు అలవాటు నుంచి ఆ యొక్క వ్యసనము నుంచి రావాలని అనుకుంటూ ఉన్నారు? It's a stronghold. అదొక బంధకము. But God has given us mighty weapon. కానీ దేవుడు మనకి బలమైన ఆయుధములు ఇచ్చాడు. Proverbs 18:21 says, life and death is in the power of my tongue. వాక్యం చెప్తా ఉంది సామెతలు 18:21లో జీవం మరణములు నీ నాలుక వశము. Where there is the spirit of God, there is freedom. ఎక్కడైతే దేవుని ఆత్మ ఉంటాడో అక్కడ స్వతంత్రత ఉంది. Where God's word is, there is his spirit. ఎక్కడ దేవుని వాక్యం ఉందో అక్కడ దేవుని ఆత్మ ఉంది. The anointing destroys the yoke of the enemy. ప్రతి ఒక్క మన మీద ఉన్న అభిషేకం ప్రతి కాడిని విరగొడతా ఉంది. All these days you believe the lie. ఇవన్నీ రోజులు మీరు సాతాను చెప్పిన అబద్ధాలు నమ్ముతూ వచ్చారు. The devil has been lying you and telling you that nobody loves you, nobody cares for you. అయితే సాతాను చెప్పే అబద్ధాలు నిన్నెవరు ప్రేమించరు నిన్నెవరు ఆదరించరు అని చెప్తూ వచ్చారు. One of the biggest lies is God cannot forgive you. అయితే ఒక పెద్ద అబద్ధము సాతాను చెప్పే అబద్ధం ఏంటంటే దేవుడు నిన్ను క్షమించడు. For the sin that you have committed. నువ్వు చేసిన పాపాన్ని బట్టి దేవుడు నిన్ను క్షమించడు అని చెప్తా ఉంది. Remember, Jesus came to this world for the sinners. కానీ జ్ఞాపకం పెట్టుకోండి, యేసు ప్రభు పాపాత్ముల కోసం ఈ భూలోకానికి వచ్చాడు. You and I cannot save ourselves from sin. నీవు నేను మన పాపము నుంచి మనం రక్షించుకోలేము. We need a savior. మనకు రక్షకుడు కావాలి. And the savior is right now here. ఆ రక్షకుడు మన మధ్యలో ఉన్నాడు. I want you to close your eyes. ఒక్కసారి కళ్ళు మూసుకోండి. This is the time of your deliverance. ఇప్పుడు మీకు విడుదల వచ్చే సమయము. This is the time of your freedom. ఇప్పుడు మీకు దేవుడు స్వతంత్రులుగా చేసే సమయము. Every stronghold ప్రతి బంధకము destroys. ప్రతి బంధకము మిమ్మల్ని, Every mountain ప్రతి కొండ melts like wax. కొండ వంటి సమస్య మైనం వలె In the కరిగిపోతుంది presence of Jesus. దేవుని సన్నిధిలో. As the word is being preached. దేవుని వాక్యము మీకు ప్రకటించబడినప్పుడు, As Peter was preaching the word, పేతురు ఆ దేవుని వాక్యాన్ని బోధిస్తున్నప్పుడు Holy Spirit fell on them. పరిశుద్ధాత్మ దేవుడు వాళ్ళ మీదకి దిగి వచ్చాడు. You cannot overcome this weakness with your own power. నీ బలహీనత, ఇప్పుడు నువ్వు వెళ్తున్న ఈ బలహీనత నీ శక్తితో నువ్వు పొందుకోలేవు. But Holy Spirit is here. పరిశుద్ధాత్మ దేవుడు ఇక్కడ ఉన్నాడు. And he loves you. నిన్ను ప్రేమిస్తున్నాడు. All that you have to do is believe his word. నువ్వు చేయాల్సిందంతా ఆయన దేవుని వాక్యాన్ని నమ్మడమే. Believe what Jesus did for you 2000 years ago. 2000 సంవత్సరాల క్రితం యేసు ప్రభు ఏమి చేశాడో ఒకసారి నమ్మండి. No matter what has happened in your past, గతంలో ఏమి జరిగినా సరే మర్చిపోండి. there is a future for you. నీకు భవిష్యత్తు ఉంది. There is hope for you. నీకు నిరీక్షణ ఉంది. And his word is alive. ఆయన వాక్యము సజీవమైన వాక్యము. Open your mouth and say, నీ నోరు తెరిచి చెప్తావా, the spirit of the Lord Jesus is upon me. దేవుని ఆత్మ నా మీద ఉంది. And he has anointed me. ఆయన నన్ను అభిషేకించాడు. And he has set me free. నన్ను ఆయన విడుదలకిచ్చాడు. Now what you're saying is not just words. నువ్వు చెప్పేది కేవలం మాటలు కాదు, It is God's word. దేవుని వాక్యము. And as you open your mouth and speak, నువ్వు నోరు తెరిచి నువ్వు మాట్లాడినప్పుడు this word of God is destroying every stronghold. ఈ వాక్యము ప్రతి బంధకమును విరగొడుతూ ఉంది. No matter how big the stronghold is. అది ఎంత పెద్ద బంధకమైనా పర్వాలేదు. No matter how long you have been tormented. ఎన్ని సంవత్సరాల నుంచి నువ్వు ఆ బంధకంలో ఉన్నప్పటికీ, No matter how long you've been oppressed. ఎన్ని సంవత్సరాల నుంచి నువ్వు మానసిక ఒత్తిడి గుండా వెళ్తున్నప్పటికీ, Today is the time of your deliverance. ఈ రోజు నీకు విడుదల వచ్చే సమయము. Remember, as you speak the word, ఈ యొక్క వాక్యాన్ని నువ్వు చెప్తూ ఉండగా God's word is life. దేవుని వాక్యము జీవమిస్తూ ఉంది. God's word is healing.
దేవుని వాక్యము నీకు స్వస్థనిస్తుంది. God's word is operative. దేవుని వాక్యము నీలో పనిచేస్తూ ఉంది. God's word is energizing. దేవుని వాక్యము నీకు బలాన్ని ఇస్తుంది. Open your mouth and say, నోరు తెరిచి చెప్తావా? Spirit of the Lord Jesus is upon me. దేవుని ఆత్మ నా మీద ఉంది. My God himself has anointed me. దేవుడే నన్ను అభిషేకించాడు. He has filled me with his love. ఆయన నన్ను తన ప్రేమతో నన్ను నింపాడు. And he has set me free completely. ఆయనను పూర్తిగా స్వతంత్రులుగా చేశాడు. Spirit of the Lord Jesus is upon me. దేవుని ఆత్మ నా మీద ఉంది. My God himself has anointed me. నా దేవుడే నన్ను అభిషేకించాడు. He has filled me with his love. ఆయన నన్ను తన ప్రేమతో నింపాడు. And he has set me free completely. ఆయన నన్ను పూర్తిగా విడుదలనిచ్చాడు. Spirit of the Lord Jesus is upon me. దేవుని యేసుక్రీస్తు ఆత్మ నా మీద ఉంది. My God himself has anointed me. నా దేవుడే నన్ను అభిషేకించాడు. He has filled me with his love. ఆయన నన్ను తన ప్రేమతో నింపాడు. And he has set me free completely. ఆయన నన్ను పూర్తిగా స్వతంత్రులుగా Spirit చేశాడు. of the Lord Jesus is upon me. యేసుక్రీస్తు ఆత్మ నా మీద ఉంది. My God himself has anointed me. నా దేవుడే నన్ను అభిషేకించాడు. He has filled me with his love. ఆయన నన్ను ప్రేమతో నింపాడు. And he has set me free completely. ఆయన నన్ను పూర్తిగా స్వతంత్రులుగా చేశాడు. Spirit of the Lord Jesus is upon me. దేవుని ఆత్మ నా మీద ఉంది. My God himself has anointed me. నా దేవుడే నన్ను అభిషేకించాడు. He has filled me with his love. ఆయన నన్ను ప్రేమతో And నింపాడు. he has set me free completely. నన్ను పూర్తిగా స్వతంత్రులుగా చేశాడు. Spirit of the Lord Jesus is upon me. యేసుక్రీస్తు ఆత్మ నా మీద My ఉంది. God himself has anointed me. నా దేవుడే నన్ను అభిషేకించాడు. He has filled me with his love. ఆయన నన్ను ప్రేమతో నింపాడు. And he has set me free completely. నన్ను పూర్తిగా స్వతంత్రులుగా చేశాడు. Open your mouth and start praising him. దయచేసి నోరు తెరచి చెప్పండి. Start praising him. దేవుని స్తుతించండి. Thank you, Jesus. Love you, Jesus. Thank వందనాలు you, యేసయ్యా. Jesus. స్తోత్రాలు Hallelujah. యేసయ్యా. The Bible says, when there is praise, the enemy is paralyzed. As you open your mouth and praise the Lord, every stronghold is destroyed right now. ఎప్పుడైతే నోరు తెరచి దేవుని స్తుతిస్తావో, ఎప్పుడైతే దేవుడు నువ్వు నోరు తెరచి దేవుని ఆరాధిస్తావో, ఎప్పుడైతే నోరు తెరచి దేవుని వాక్యాన్ని మాట్లాడతావో Thank you, నీకు విడుదల Jesus. వస్తూ Thank ఉంది. you, Jesus. Love you, వందనాలు Lord. Thank you, యేసయ్యా. Father. In the వందనాలు name of యేసయ్యా. Jesus, I వందనాలు take యేసయ్యా. authority over you, you spirit of suicide, you spirit of depression. I bind you, I command you, leave this person out right now. యేసుక్రీస్తు నామంలో నేను అధికారం కలిగి నేను చెప్తూ ఉన్నాను. ఆ యొక్క చనిపోవాలనే ఆలోచన కలగ ఆత్మ ఈ సమయంలోనే నీ ప్రజల్ని విడిచిపెట్టి వెళ్ళిపోవునుగా. Come on, close your eyes and receive your deliverance. ఈ సమయంలో కళ్ళు మూసుకొని విడుదల పొందుకో. You are set free from suicidal thoughts. ఈ సమయంలో నీకు ఆ యొక్క చనిపోవాలనే ఆలోచనల నుంచి నీకు విడుదల You are కలుగుతుంది. set free right now from suicidal thoughts. ఈ సమయంలో ఆ యొక్క ఆలోచనలు చనిపోవాలనే ఆలోచనల నుంచి విడుదల కలుగుతుంది. You are set free from every addiction. ప్రతి ఒక్క వ్యసనము నుంచి నీకు You విడుదల are set కలుగుతుంది. free right now from every bad dreams. ప్రతి ఒక్క భయంకరమైన చెడు కలల నుంచి నీకు విడుదల In కలుగుతుంది. the name of Jesus, I command every spirit of rejection. నీవు తృణీకరింపబడ్డ ప్రతి విషయం నుంచి ఈ సమయంలో నీకు విడుదల కలుగుతుంది. Every spirit of oppression. నువ్వు మానసిక ఒత్తిడి నుంచి నీకు విడుదల కలుగుతుంది. Every spirit of fear. ప్రతి విధమైన భయం నుంచి నీకు విడుదల కలుగుతుంది. God has not given you the spirit of fear, దేవుడు నీకు భయం అనే ఆత్మనివ్వలేదు. but of power, దేవుడు నీకు శక్తినిచ్చాడు, of love, ప్రేమనిచ్చాడు, and of sound mind. నీకు మంచి స్థిరమైన మనస్సునిచ్చాడు. Open your mouth and start thanking him. నీ నోరు తెరిచి దేవుని స్తుతిస్తారా? Start praising him. దేవుని Thank you, స్తుతిస్తారా? Jesus. Forget about everyone. Come on, it is you and Jesus. అందరిని మర్చిపోండి. Thank you, నీవు Jesus. యేసు Love ప్రభువే you, ఉన్నారు. Jesus. Praise you, స్తోత్రం Jesus. యేసయ్యా, Hallelujah. స్తోత్రం. Thank you, Jesus. Thank you, All Jesus. those who are watching online, close your eyes. It's the time of your freedom. You are set free completely in the name of Jesus. You are delivered. Every stronghold is destroyed in Jesus' name. Every sickness is destroyed. I speak to every spirit of infirmity. Be dead from the root in Jesus' name. ఆన్లైన్లో చూస్తున్న వాళ్ళందరూ కూడా ఈ సమయంలో మీరు ప్రార్థన చేయండి, దేవుని స్తుతించండి. ప్రతి రకమైన దురాత్మ, ప్రతి రకమైన అనారోగ్యము యేసు నామములో వెళ్ళిపోవును గాక. విడుదల మాకు కావాలి లోక రక్షక యేసయ్యా, విడుదల మాకు కావాలి లోక రక్షక యేసయ్యా. పాప శాప వ్యాధులతో చిక్కి నశించిపోతుండగా, పాప శాప వ్యాధులతో చిక్కి నశించిపోతుండగా, పాప విమోచక పరమ వైద్యుడా,
పాప విమోచక పరమ వైద్యుడా, నీ సిలువ రక్తముతో బంధాలను ఛేదించు, నీ సిలువ రక్తముతో బంధాలను ఛేదించు. విడుదల మాకు కావాలి లోక రక్షక యేసయ్యా, విడుదల మాకు కావాలి లోక రక్షక యేసయ్యా. పాప శాసించిపోతుండగా పాప శాపజాదులతో చిక్కి నశించిపోతుండగా, Praise the Lord. Thank you, Jesus. థ్యాంక్ యూ జీసస్. థ్యాంక్ యూ అండ్ గాడ్ బ్లెస్ యూ. ఈరోజు చక్కని వాక్యాన్ని చెప్పిన మిస్టర్ జోస్లిన్కి నేను ఒక 4 సంవత్సరాల క్రితం చూశాను. సో షీ వాజ్ జస్ట్ గ్రోయింగ్, చిన్నగా ఎదుగుతూ ఉంది, కానీ ఈరోజు దేవుని వాక్యంలో బలంగా ఉంది. సో దట్స్ అ వర్క్ ఆఫ్ గాడ్. సో థ్యాంక్ యూ సిస్టర్, థ్యాంక్ యూ Thank ఫర్ you, కమింగ్ హియర్. మే గాడ్ బ్లెస్ యూ, గాడ్ బ్లెస్ యువర్ మినిస్ట్రీ. Thank you. Thank సో you. థ్యాంక్ యూ సో మచ్.